ตับสดๆ นี่ครับ ครับ ก็สวัสดีนะครับ คลิปนี้มากินซอยจุ๊ตับนำกันครับ ตับสดๆ เลยนะมื้อนี้นะ ทีแรกไปว่าสิซอยจุ๊เนื้อแหละครับ ไปตลาดบ่ทันตอนเช้า ก็เลยว่าบ่เป็นหยัง เพิ่นว่าเนื้อเพิ่นเหลืออยู่ ตอนแลงจั่งไปซื้อใหม่ เพิ่นว่า เพราะเพิ่นแบ่งเป็นสองช่วงเนื้ออยู่นี่ครับ ขายตอนเช้าครึ่งหนึ่ง แบ่งไปขายตอนแลงอีกครึ่งหนึ่งนะ พอไปฮอดตอนเช้ามันบ่มี เพิ่นบอกว่าตอนแลงจะมาใหม่ก็ได้ ตอนแลงไปบ่มีอีกครับ เบิด โอ้โห เนื้อขายดีมากครับ เทศกาลนี่เนาะ คนนิยมกินเนื้อกันเยอะขึ้นครับ นะ ก็เลยได้ตับครับ เนื้อเบิดแต่ว่าเหลือตับ งึดหลายยังว่า แต่บ้านเฮาเนี่ยตับเบิดเหลือแต่เนื้อ แต่ว่านี่เนื้อเบิดเหลือแต่ตับ ก็เลย อ่ะ จุ๊ตับก็ได้วะ มา มันก็สิเลี่ยนๆ แน่ดอก ถ้าจุ๊ตับนะครับ เพราะมันบ่มีเนื้อตัด แต่ก็แซ่บคือกันครับ แซ่บคือเก่า นี่ครับ ตับสดๆ นี่ครับ หวานจ้วยๆ เลยครับ ปลูกผักไว้กะบ่เหลือ ไก่กินเบิด ทีแรกนึกว่าหนอนกิน เอายามาฉีดดีไก่บ่ตาย ที่ไหนได้ไก่กิน บ่หนอนกิน ตอนนี้ผมกำลังเฮ็ดเป็นฟาร์มไก่นะครับ ฟาร์มไก่สวยงาม เมื่อวานก็ซื้อมาอีก 13 โต เป็นไก่สวยงามจากเมืองนอกครับ บ่แม่นไก่ไทย ไหลฮอดหาลำคอ มันก็สิเลี่ยนๆ แน่ครับ เพราะมันบ่มีเนื้อตัดเนาะ แต่ว่าความแซ่บก็แซ่บอยู่ หวานหวาน เหลือตับอยู่ตอนหนึ่ง แล้วบ่เบิดเลย อ๋อ ลืมกระเทียมอีกแล้ว ลืมกระเทียม มีคนถามว่า ปกติกินลาบกินก้อย เจ้าบ่กินกระเทียมบ่ บ่กินนะครับ ปกติ แต่เพิ่งสิมาเริ่มกินช่วงหลังๆ นี่แหละ เอาครับ เบิ่งคำนี้ ได้ โอ้ ตอนใหญ่คักตอนนี้ หวานจ่วยๆ เลยแหละแบบนี้ อื้อหือ เมื่อวานก็ไปเอาไก่มาจากจังหวัดตรัง เอามา 11 โต แล้วก็ไปเอาอยู่สุราษฎร์มาอีกสองโต รวมเป็น 13 โต ตอนนี้ก็เท่ากับไก่มีอยู่ 19 โตแล้วครับ รอถ้ามันออกไข่ออกนั่นมา โอ้โห เปิดฟาร์มได้สบายเลย ตั้งใจเฮ็ดเป็นฟาร์มนะครับ เป็นอาชีพเสริม ลองซื้อมาเพาะมาเลี้ยงอีกมั่งนะ คือแพงแท้ เขาขายเดือนละ 1,000 ครับ ไก่นี่ เดือนหนึ่ง 1,000 นะ 2 เดือน 2,000 ก็แล้วแต่ความสวยงามอีกแหละ งามแพง จุตับ แนะนำนะ ถ้าคนบ่เคยกินนะครับ คนที่มีตับ แล้วก็มีเนื้อเนี่ย มันสิตัดกัน สิบ่คาวครับ สิบ่เลี่ยน มันบ่คาว มันสิบ่เลี่ยน แต่เฮากินตับ แต่ตับนี่เลี่ยนครับ เอาละครับ คลิปนี้ก็ต้องจบไว้แค่นี้แล้วครับ จะพบใหม่คลิปหน้า ขอบคุณนะครับที่มาติดตามช่องยูทูบลุงเพชรตากไทยมี ขอบคุณทุกคอมเมนต์ ขอบคุณอีหลีครับ แล้วก็ขอบคุณที่เบิ่งจนจบคลิปเนาะ ก็จะมีขาประจำคนที่คอยมักเบิ่ง คอยสนับสนุน คอยซัพพอร์ต คอยเบิ่งตลอดจบคลิปนะ เพิ่นก็รู้ว่า ถ้าเบิ่งจบคลิปมันก็สิ ยูทูบเบอร์สิมีความสุขนะ ถ้าคนเบิ่งหลายเนาะ ก็ขอบคุณนะครับ ขอบคุณอีหลี เดี๋ยวพบใหม่คลิปหน้าครับ ขอบคุณครับ